ครับ ตอนนี้บ่าวดุมดูดกก็ได้มาอยู่กับทีมงานค่ายบั้งไฟแสนสิริครับพี่น้องครับ อันนี้ก็อีกทีมงานหนึ่งครับ เป็น สวัสดีครับพี่น้องป้องปาย ห้องบ่าวดุมดูดกครับ มื้อนี้ได้โอกาสมาเยี่ยมพี่น้องทางเสรภูมิครับ เป็นตำบลเมืองไผ่ครับพี่น้อง เฮ็ดบั้งไฟตาไหลมาเยี่ยมมายามพี่น้อง จัดการมาเลย น้องนุ่งจัดการมัน ทางเสรภูมิครับพี่น้อง ทางตำบลเมืองไผ่ มาเยี่ยมมายามทีมงานค่ายบั้งไฟทางเสรภูมิ เพิ่นคือช่างเป๋อินเตอร์ครับ สวัสดีครับช่างเป๋ครับ สวัสดีครับเนี่ยนะ สวัสดี รายงานตัว สวัสดีครับ รายงานตัวไหม เอา รายงานตัว ผมเป็นลูกน้องเป๋อินเตอร์ครับ โอ้ ทีมงานเป๋อินเตอร์ แม่นครับ มาครับทีมงานสอสวัสดิ์รถไถใหญ่ครับพี่น้อง สวัสดีครับ ครับ สวัสดีครับ สวัสดีครับพ่อใหญ่ รายงานตัว สวัสดีครับ พ่อใหญ่หยัง ผมนี่เป็นผู้ติดตามตะไลหมื่นตะไลแสนอยู่กุดวานี่แหละครับ เนี่ย อันฉายาไหม ฉายาเมียดกอีหยัง ฉายาเมียดก ฉายาเมียหลาย บ่แม่นเมียดก ประสานเมียดก ประสานเมียดก เมียหลาย เจ้าลูกดก ข่อยเมียหลาย เมียหลายฝากซี่ครับ ก็พอดีทีมงานเพิ่นกำลังติดตั้งร่มครับพี่น้อง กำลังติดตั้งร่มบั้งไฟหมื่นครับพี่น้อง ว่านี่ลูกข่อยก็สิเห็นได้อยู่ โดยช่างหยังครับ ช่างหยัง ช่างหยัง ฮะ ช่างเตอร์ ช่างเตอร์ครับ อันนี้เด็กต่อยครับ นั่นช่างต่อย ไปมาหาการเจ้าก็ว่าไปแม่ ครับ ตอนนี้บ่าวดุมดูดกก็ได้มาอยู่กับทีมงานค่ายบั้งไฟแสนสิริครับพี่น้อง ทีมงานเฮามาจากทางใดเนาะครับ จากทุ่งหนองบัวแดง ทุ่งหนองบัวแดงบ่ มหาชนะชัย มหาชนะชัย ยโสธรบ่ ยโสธรครับ ครับ พี่น้องทางยโสธรครับพี่น้อง เพิ่นกำลังลองคออยู่ ครับ ผมอาจสิใช้ศัพท์บ่ถูกครับ ผมคุ้นแต่ตะไลครับ ครับ ลงนมครับ ลงนม ลงนม ใส่นมอีหยังครับ ช้าง ตามะลิครับ ตามะลิเฮาเนาะ ครับ เออ ผมข้องใจอยู่ ครับผม อันเป็นเครือๆน่ะ ใส่เครืออีหยังครับ อ๋อ เถาวัลย์ครับ เถาวัลย์อีหยัง เครือเพิ่น เถาวัลย์เพิ่นเครือสูตรเนาะครับ เครือสูตรเนาะ แม่นครับ เอาไปเฮ็ดอันว่างนี่บ่ ล็อกครับ ล็อก ล็อกหางล็อกเฮานี่เนาะ กันไฟ โอ้ เราใส่เชือกใส่หยังมันก็ขาดครับ ครับ อันนี้ทีมงานแสนสิริจากยโสธรเนาะพี่น้องเนาะ เป็นบั้งไฟแสนเนาะ เป็นบั้งไฟหางครับพี่น้อง มื้อนี้ขออนุญาตทีมงานค่ายบั้งไฟล้านเบิกฟ้านครแก่ 2024 ครับพี่น้อง อยู่ตำบลเมืองไผ่ เสรภูมิร้อยเอ็ดครับพี่น้อง สวัสดีครับทีมงานครับ ทีมงานค่ายบั้งไฟตะไล โอ้ย ขอโทษ ผมมาจากตะไล ผมเลยติดปาก บั้งไฟหางครับพี่น้อง ทีมงานเฮามาจากไสครับ อีพ่อ พนมไพรครับ พนมไพรเนาะ ครับ อันนี้ก็อีกทีมงานหนึ่งครับ เป็นทีม ทำยุ่นครับ ทำยุ่น ทำยุ่นเนาะ โอ้โห อ่านเป็นธรรมยุทธ์ไป เป็นวัดเป็นว่าไปแล้วครับพี่น้อง ขอโทษขออภัยหลายๆ ทีมงานเฮามาจากไสเนาะครับ มาจากศรีเกียรติครับ ศรีเกียรติ โอ้ จากศรีเกียรติครับพี่น้อง ครับ ตอนนี้บ่าวดมก็อยู่เดือค่ายบั้งไฟแสน สอสวรรค์สร้างครับพี่น้อง ทีมงานหวานเจี๊ยบเพิ่นครับ สวัสดีครับพ่อใหญ่ สวัสดีครับ อันพ่อใหญ่ ทีมงานเฮาอยู่ไสครับ อยู่เขื่องในครับ เขื่องใน แสดงว่า อุบลครับ ก็เขตยโสธรนะ เพราะว่ามันเป็นรอยต่อเนาะ ครับผม เฮารับงานบั้งเท่าไหร่ครับ บั้งไฟแสนเฮา ก็ 20,000 20,000 ครับ แล้วแต่ระยะทางอีก ครับ ครับ แล้วแต่ระยะทาง 20,000 18,000 19,000 นี่นะ อันนี้ทีมงานบั้งไฟแสน บั้งไฟหางครับพี่น้องครับ จากทีมงานเขื่องในเพิ่น จากทีมงานสอสวรรค์สร้างครับพี่น้อง ครับ ครับผม เพราะว่าให้มันมีภารกิจอยู่นะครับ เพราะว่าเพิ่นก็อยู่เต็นท์เดียวกันกับสองทีมครับพี่น้อง ครับ สวัสดีครับ ทีมงาน หัน ท้าวผาแดง ห้วย นางไอบ่มีเนาะ มีแต่ทีมงานท้าวผาแดงครับพี่น้อง แดง เสื้อกาแดง ครับ ทีมงานกลับบ้านบ่ครับ โอ้ย สิหาอยู่บ้านนี่นะ เฮ้ย มันคือกันกับผมแต่ผมก็หาแถวนี้คือกัน เป็นทีมงานบั้งไฟแสนครับพี่น้อง จากไสครับ เขื่องในครับ เขื่องใน โอ้ มานำกันเนาะ โอ้ แสดงว่าแถวคุณบั้งไฟหางหลายครับ ผมสิถนัดแต่ตะไลครับ ผมมาจากกุดหว้ากาฬสินธุ์เด้อ ขอบคุณผู้จัดการเสื้อผ้า ผมจะไปจัดครับ ฝนสิตกแล้วครับพี่น้องครับ เบิ่งการดึงบั้งไฟครับ ดึงทั้งฝนตกรินนี่แหละครับ ของทีมงาน เป็นบั้งไฟของทีมงานเบิกฟ้านครแก่ครับพี่น้อง เป็นบั้งไฟกือครับพี่น้อง เป็นบั้งไฟล้านใหญ่ครับพี่น้อง พุ้น ขึ้นสู่ละฐานจุดแล้วครับพี่น้อง พุ้น โอ้ บั้งไฟกือครับ ของพี่น้องเมืองไพร เสรภูมิ ร้อยเอ็ดครับพี่น้อง ขึ้นสวยงามเลยครับ บั้งไฟกือครับพี่น้อง โอ้ สุดยอด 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 สวยงามครับ สวยงามครับ ขึ้นสวยงามครับพี่น้อง บรรยากาศ ทางทีมงานช่างต่อยเพิ่นกะกำลังเตรียมร่ม มัดเสื้อบั้งไฟตะไลเฮาครับพี่น้อง มื้อนี้อยู่ตำบลเมืองไพร อำเภอเสรภูมิ จังหวัดร้อยเอ็ดครับพี่น้องครับ ลำดาบเลยครับพี่น้องครับ มีแต่ควันครับพี่น้อง แนมบ่เห็นคือกัน เอามาเบิ่งบั้งต่อไปครับพี่น้อง เป็นบั้งไฟตะไลของทีมงานช่างต่อยเสรภูมิครับ ร่วมกับทีมงานเสี่ยปิ่น ส.สวัสดิ์ รถไถใหญ่กุดหว้า มื้อนี้ได้โอกาสที่ดีมาซอยการซอยงานเพิ่นครับพี่น้อง อยู่ตำบลเมืองไพร เสรภูมิ จังหวัดร้อยเอ็ดครับพี่น้อง ขอฟังเพลง โอ้ โอ้ สุดยอด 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 สวยงามครับ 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 ครับ สำหรับคลิปนี้กับผมบ่าวโดมลูกดกกะขอขอบคุณที่ติดตามรับชมครับ ขอขอบคุณหลายๆ เฮ้ย อยู่ดีมีแฮงสู่คน สวัสดีครับ